తూర్పు ఈశాన్య దిశ నుంచి వీస్తున్న గాలుల ప్రభావంతో రాష్ట్రంలో చలి తీవ్రత పెరిగింది. కనిష్ట ఉష్ణోగ్రతలు నమోదవుతున్నాయి. రాష్ట్రంలోని చాలా ప్రాంతాల్లో తెల్లవారుజామున ఉదయం వేళలో పొగమంచు ఏర్పడుతోంది. సంగారెడ్డి, రంగారెడ్డి, కామారెడ్డి, కుమ్రంభీం, ఆసిఫాబాద్, వికారాబాద్, ఆదిలాబాద్ జిల్లాల్లోని చాలా ప్రాంతాల్లో కనిష్ట ఉష్ణోగ్రతలు 12 నుంచి 15 డిగ్రీల వరకు నమోదవుతున్నట్లు వాతావరణ కేంద్రం తెలిపింది. గడిచిన 24 గంటల్లో అత్యల్పంగా సంగారెడ్డి జిల్లా కోహిర్లో 12.7, ఆల్గోర్లో 13.1, సత్వార్లో 13.4, నాల్కాల్ 13.8, కుమ్రంభీం జిల్లా గిన్నెధరిలో 14.1, సిర్పూర్లో 14.1, తిర్యానిలో 14.2, కామారెడ్డి జిల్లా డౌగ్లీలో 14.3 డిగ్రీల అత్యల్ప కనిష్ట ఉష్ణోగ్రతలు నమోదయ్యాయి. మరో 4 రోజుల వరకు రాష్ట్రంలో పొడి వాతావరణం నెలకొంటుందని హైదరాబాద్ వాతావరణ కేంద్రం పేర్కొంది.